안녕하십니까, 게으른 나무꾼입니다. 오늘은 도끼질의 어려움에 대해서 좀 말씀드릴까 해서 촬영을 시작합니다. 이게 나무가 의외로 질기고 튼튼해서 잘 안 쪼개집니다. 이렇게 굵거나 길면은 쪼개기가 더 힘듭니다. 똑같은 굵기라면 짧은 것이 유리하고 똑같은 길이라면 가는 것이 더 잘 쪼개집니다. 그래서 굵고 긴 나무가 쪼개기가 가장 힘들어요. 이게 일반 도끼로 가운데 맞추기도 쉽지가 않고, 이게 정확도가 계속 같은 자리를 때리되 나의 힘껏 힘 있는 대로 다 힘을 써야 겨우 쪼개질까 말까 합니다. 이렇게 소나무가 덜 말라서 도끼가 들어가면 빠지도 안합니다. 이렇게 쪼개기가 쉽지가 않아요. 비록 비슷한 자리를 친다고 해도 똑같은 자리가 잘 맞지 않아요, 이게. 그래서 어려움 중에 한 가지입니다. 예. 무리하게 빼내면 또 도끼 자루가 또 부러질까 싶어서 마음대로 흔들지도 못하고 그렇습니다. 오늘 쪼개기가 어려울 것 같습니다. 쉽게 안 빠지네. 자, 이렇게 어렵습니다. 자, 대신 이제 짧은 건 어떨까요? 짧은 걸 한번 쪼개 보겠습니다. 똑같은 힘으로 힘껏 때리고 있습니다. 이게 짧으면 짧은 것이 훨씬 더 잘 쪼개집니다. 그리고 4분의 1은 더 잘 쪼개지고요. 길면은 길수록 안 쪼개지고, 짧으면 짧을수록 잘 쪼개집니다. 그리고 굵기가 가늘면 더 잘 쪼개집니다. 굵기가 가늘면 제가 도끼가 땅을 찍을까 싶어서 살살 치고 있습니다. 근데 이게 보기는 쉬운데 나무에 가운데 맞추기가 쉽지가 않습니다, 이게. 그래서 이제 제가 만들어낸 것이 이제 거꾸로 도끼라는 겁니다. 이건 이렇게 세워놓고 망치로 때려주면 쪼개지게 이렇게 하면은 자, 여기 1차 충격이 가해지고 아래쪽에 2차 충격에서 쪼개지는 겁니다. 그러면은 힘은 더 들어갑니다, 솔직하게. 도끼로 때려서 1차 충격에 바로 쪼개는 것과 2차 충격으로 때리는 거랑, 자, 이게 힘이 더 들죠. 대신에 좋은 점은 뭘까요?
똑같은 자리를 계속 때린다는 거예요. 똑같은 자리를 계속 때릴 수가 없어요. 아무리 도끼를 잘하는 분이라도 똑같은 자리를 계속 친다는 거는 쉽지가 않거든요. 그래서 이렇게 똑같은 자리를 계속 때릴 수 있게 돼. 그래서 거꾸로 도끼가 좋은 겁니다. 그리고 그 가늘게 쪼갤 수 있는 방법, 그거는 이제 우리가 불쏘시개 같은 게 좀 필요할 때가 있습니다. 처음에 불을 지필 때 장작이 크면은 잘 불이 안 붙거든요. 그럴 때 쓰는 나대도끼라는 겁니다. 이걸 이용하면 더 작게 쪼갤 수가 있습니다. 이렇게 아주 이게 끝을 뭉툭하게 만들어 가지고 땅에 닿았을 때 칼날이 상하지 않게 하겠고요. 손도 조금 보호가 되게끔 공간을 두었습니다. 그래서 안전하라고 이렇게 끝을 뭉툭하게 만들었습니다. 나대도끼의 무게중심은 이 부분이라서 이 부분으로 치는 게 가장 힘도 많이 들어가고 그 손에 충격이 덜합니다. 여기서 맞으면 이렇게 울리고 여기 잘못하면 손을 다칠 수도 있고요. 그리고 이 부분에 나대도끼가 이렇게 들어갑니다. 이렇게 하면 손의 충격도 적으면서 잘 쪼갤 수 있습니다. 그나저나 얘는 왜 안 쪼개질까요? 비스카스 도끼를 한번 쪼개볼까요? 어차피 똑같이 안 될 것 같은데. 이게 좋은 점이 잘 박히지가 않네요. 도끼가 이렇게 잘 빠져나오네요. 왜 안 쪼개질까요? 제가 그래도 명식이 나무꾼인데 이거 하나 못 쪼개면 말이 안 되겠죠? 무진동 도끼. 어이짜! 으쌰!
으쌰. 으쌰. 쪼개진다. 으쌰. 두 번만 더 때리면 되겠다. 어야. 세 번 더 때려야 되겠네. 으쌰. 한 번만 더 때리면 나간다. 이렇게 도끼질이 힘듭니다. 이게 명식이 제가 나무꾼인데, 자 이렇게 절반 나눠주면 이때부터는 또 잘 쪼개집니다. 이게 한 번 쪼개기 힘들지 두 번째는 쪼개기가 한결 수월하죠. 으쌰. 자, 이상으로 마치도록 하겠습니다.